พี่น้อง ก็บ่าวลีเว้านำคลิปน้องนิวเมื่อกี้นี่ ถามเรื่องว่าพ่อตู้ลาวเฮ็ดเถียงเป็นบ่พี่น้องเนาะ แล้วสิให้ลาวไปเฮ็ดเถียงยายนางหั่นนะ แกนมันนี่ ดูนี่ทนและแกนมัน โอ้ ย นี่เด้ นี่เด้ คันบ่ออกมันละบ่ทน เดี๋ยวนี้ไม้พอดีซ้ำเป็นซาวนะ บ่จะนั่งลุ่มก็ได้ ยันว่ามันรถเฮามัน นั่งทานนี่แหละ นั่งทานเลยบ่ โอ้ ไกลเด้อ ฮะ ไกลบ่ ไกล นี่เขา 3 หลัก ประมาณ 3 หลักเนาะ แต่ว่าคันมีรถถีบแล้วง่ายเนาะ คันมีรถถีบแล้วเจ้ามาง่ายอยู่ ได้อยู่ พอได้ปั่นมา แม่น มีรถถีบมาให้ลาวสักคันหนึ่งนี่ก็ ลาวปั่นมาเฮ็ดเวียกในต่าง โอ้ยเนาะ ต่างมีอาชีพให้ลาวหั้นนะพี่น้องเอ้ย แน่ แม่เอ้ย พ่อก็ได้นี่แหละ โดย โอ้ เลยเอาพ่อลุงเพิ่นมาเบิ่ง แล้วสิให้พ่อลุงลาวเฮ็ดหั้นนะ ลาวก็ทุกข์ยากคือกันหั้นแหละ แต่ว่าลาวพอเฮ็ดเถียงได้ นี่พี่ ยับมาพี่ ยับมาพี่ แม่นก็เลยให้ลาวมาเบิ่ง แต่บัดนี้แหละ พ่อตู้ลาวก็ว่ามันไกลเนาะ ไกล ป้า ลาวไปอยู่ในพุ้น คันลาวผัดบ่มีรถถีบ เว้ากรณีถ้าพ่อตู้มีรถถีบมาได้นี่ บ่ต้องเว้าแล้วว่าเรื่องมาบ่ได้ พ่อตู้สิเฮ็ดได้ แล้วพ่อตู้สิเอานำจักแสนจักล้านจักกีบ บ่เว้าดอก มันมาบ่ได้ดอก เออ สมมุติว่าเจ้ามา ฮอดมันก็เพลเนาะ ถ้าสมมุติเจ้ามาได้หั้นนะ สมมุติเจ้ามาได้ เฮ็ดเวียก 1,000 บาทเด้อ เจ้าขอบอกขอบใจทั้งผู้แรกอันเป็นพ่อบุญยงเด้อ พ่อบุญยงพร้อมครอบครัว แล้วก็ผู้ที่สองนี่เป็นแม่ใจดีท่านหนึ่งอยู่ฝั่งไทย เพิ่นบ่ให้ออกชื่อออกเสียงเด้อ รวมทั้งเบิดน่ะเป็น 7,000 บาท ประมาณ 4 ล้านปลาย เงินกีบก็ได้พี่น้องเอ้ย เอานบมือขึ้นบัดนี้ เออ แล้วเงินเพิ่นมาโม่นี่ก็ให้เพิ่นหมั่นยืนนี่แล้ว ขอขอบใจนำเพิ่นนี่แล้ว เฮ็ดได้ล่ะ มันจำเป็นแหละ ให้เพิ่นหังเพิ่นมีพวก พี่น้องเอ้ย เรียบร้อย เปิดภาพมาอีกบัดนี้ สีมือน้องนิวเพิ่น สีมือช่างนิว ใส่ตัวนี้เรียบร้อยแล้ว แล้วก็มีแต่เหลือที่เหลือก็แม่นให้ลาวใส่สังกะสีเองบัดนี้ ตอกสังกะสีเองได้อยู่ติตู้ ได้ เพราะว่าเขาใส่ตัวนี้แหละเด้ เขียนเองดอก เอ้ย เขาทาแล้วบัดนี้ เพิ่งตัวน้องมุ้งมันสิหลายเลย ค่อยๆ เกียนไปเนาะ เพิ่งก็สิเอาสังกะสีแล้วปากมัน พี่น้อง ก็บ่าวลีเว้านำคลิปน้องนิวเมื่อกี้นี่ ถามเรื่องว่าพ่อตู้ลาวเฮ็ดเถียงเป็นบ่พี่น้องเนาะ แล้วสิให้ลาวไปเฮ็ดเถียงยายนางหั้นนะ เฮ็ดเฮือนให้ยายนางพี่น้องเอ้ยเนาะ ถามลาว ลาวว่าพอได้อยู่ ลาวว่าพี่น้องเอ้ย ได้บ่ตู้ ได้อยู่ดอก เฮ็ดมันยาก แต่ว่าเครื่องมือเจ้าดิ บ่มีหยังดอก เอาคันตัดกับเหล็กกันตะปะนี่แหละบ่ เออ เลื่อยนี่ ชวดเฉียด ชวดเฉียด เลื่อยจะมีจักอันหะ คันเดียวนี่ เออ คันว่ามันบ่ มันก็เข้าอยู่ดอกเนาะ คันว่าบ่ได้แล้วเฮาสิซื้อ ดึงจากมือเดียว เฮาสิซื้อใส่ใหม่ก็ได้ เฮาสิซื้อให้ใหม่ก็ได้ พี่น้องเอ้ย อ้าว สบายดีเด้อพ่อลุงเด้อ คันว่าได้แล้วเฮาสิจ้างเจ้าไปเฮ็ดเถียงให้ลาว แล้วก็เฮ็ดประมาณหกต้นคือเจ้านี่แหละ แต่สิใหญ่กว่านี้หั้นนะ ต่างหารายได้ให้เจ้านำเลยว่าซั่นซะ พี่น้องลาวเองก็อยู่ซื่อๆ บ่มีรายได้อิหยังละ ต่างซอยกันว่าซั่นซะ พี่น้องต่างสดต่างซอยกัน บ่มีรถไปนี่แหละ ก็สิยากอีกเนาะ ความหมายว่า รถถีบก็ ขี่บ่ได้ นี่ก็สิอยากกุ้มแป้ง อยากได้น้ำมากิน เขาย่างเขาเมือก็ได้อยู่ เขาบ่มีแนวใส่มา น้ำกินมาบัดนักบัดนี้ ก็ลูกชายลูกหยังลาวนำหมดนั่นแหละ ยืนซอยกันไม้ก็ได้ มีลูกชายลาวอยู่ผู้หนึ่งกับผู้หนึ่ง ก็บ่ค่อยแข็งแรงปานใดแหละ ผู้เฒ่าช้างไปนั่นก็ได้ เออ คนบ้านอื่นพุ้น สิแม่น แต่ว่าคันเจ้าย่างไปมันก็สิไกลระดับหนึ่งอยู่ ไกล ปัญหาว่าเจ้าสิไปจั่งใด ประมาณ 2 กิโล 3 กิโลพุ้นบ่จัก พอแล้ว สองสาม เพื่อเราไปฮอดหั้นนะ มันก็สิลำบากตัวเราไปอีกบัดนี้ ลำบากตัวนี้แหละ คันมีรถถีบยังก็พอขี่ไปเนาะ ถีบบ่ยากหรอก รถถีบก็ตายบาดนี้ พี่น้อง เทิงคือ มันเบิดถ่านสองสอบให้เขาแปงให้ มาได้ขี้น้อยหนึ่ง ตายคือเก่า จ้างเขาสั่งถ่านสองสอบ เอาโตจานมันเด้ จานหนามัน อยู่บนสูงมันน่ะ หาซื้อก็บ่ได้ อ่ะ สบายดีเด้อน้องนิวเด้อ ไปปาเมียเขา สบายดี สบายดีพี่น้องเอ้ย ถ่านสองสอบ จะได้สบาย ยังไปดีเขาสอบหนึ่งถ่านสอบใหญ่ สอบพอปานเขา เฮ็ดแนวใด๋ซะ ไปบ่ หรือว่าจะได้เฮ็ดแบบใด จังหวะนี่ เจ้า ไปอยู่ เจ้าก็อยากไป ยากกระทั่งไปนี่แหละ อยากพอได้เงินได้ทองนำหมู่เนาะ เออ เอ้ย ไปเบิ่งก่อนบ่ ไปนำเฮา รถเฮาเนี่ย เฮาสิไปส่งแล้วเฮาสิกลับมาส่ง ไปเบิ่งหม่องมัน ไปก็ไปก็ว่า แล้วไปคุยกันว่า ก็ลมกันเว้า เว้าแล้วแหละว่าเจ้าสิพอเฮ็ดให้จักล้านจักใดก็ซอยกัน เจ้าสิเฮ็ดให้เท่าใด มาก็มาเบิ่ง มาลงอยู่บ้านนี่ก็ย่างมาก็ได้ดอก เฮามาส่งบ่ยากนะ มันก็บ่ได้ไกลนะ แต่ก็ไปลมกันว่าเจ้าสิเอานำเฮาเท่าใด ต่างเฮ็ดต่างซอยกันหั่นแหละ คือเห็นนี่แหละ ลาวก็ทุกข์ยาก นี่ก็เงินเฮาก็หาก็มี 6-7,000 บาทหนึ่งหรอกพี่น้องเอ้ย แต่ว่าให้ลาวไปเบิ่งก่อน ก็มันยังบ่ได้ว่าสิจ้างเดี๋ยวนี้ เดี๋ยวนี้ดอก ยังบ่ทันมีเสา ยังหาเสาอยู่ พอดีแล้ว พวกเจ้าเฮ็ดกระตูบนี่เจ้าแล้วพอดี ก็เลยก็จังมาลมกันบัดนี้พี่น้องเอ้ย จังไปเฮ็ดเนาะ ไปซะไป เอาลาวไปเบิ่ง ไปเบิ่งอยู่พุ้นละ อยู่บ้านธาตุ ไปคุยกัน แล้วก็ว่าจังได๋ ลาวพอเฮ็ดบ่ พอไปพอมา พอหา พออันนั้นบ่ เจ้าเก็บเครื่องเจ้าก่อน พี่น้องเอ้ย ก็ถือว่าบ่าวลีเห็นลาว ลาวเฮ็ดเป็นนะ ลาวพอเฮ็ดเป็นแล้วก็เถียงมันก็บ่ได้ยากปานใด แล้วก็ให้ลาวไป ซับซ้อนปานใดเนาะ แม่น ไปลมกันพี่น้อง ต่างซอยกันนะ เกื้อกูลกันไปกันมา ว่าลาวสิพอเฮ็ดได้นำเท่าใด ต่างซอย ต่างหา ต่างวานกัน ลาวสิเอานำจักแสน จักกีบ จักล้าน ก็จังว่ากัน ตัวนี้ก็ได้ พี่น้องเอ้ยเนาะ มากับน้องนิวสองคน มื้อนี้ก็ได้ สองหนุ่มลุยป่าลุยดอน เดี๋ยวเราเก็บเครื่องเก็บของแล้วก่อน ตอนนี้เฮากะ ทางน้องนิวเพิ่นขึ้นไปตีให้แล้ว พวกชุดใส่สังกะสีมัน ไม้สียัว ไม้ข้าวมันบ่ เหลือแต่ตอกสังกะสีนะ บัดนี้เฮาซอยกันดึงให้เรียบร้อยแล้วกินนี่ มีแต่เราใส่แล้วก็ยังเหลือตัวนี้แล้วบัดนี้ เหลือไม้ตัวนี้ โอ้ ตัวนี้บ่ถึงครับ ไม้ปูพื้นนี่ คันไม้แป้นจักแผ่นตู้สิพอนี่ ไม้แป้นบ่ มาตัดต่อใช้ได้อยู่นี่ แต่ว่าบ่ทันได้ไล่เบิ่ง มันเท่าใด คันว่าขวางยาวสิเลยนี่ก็บ่เกิน 10 ปลายแผ่นดอก ฮอดบ่ 10 ปลายนี่ ของเฮาก็ไล่ตามไม้ หนึ่ง สอง 10 ปลายนี่แหละ เออ เบิ่ง คันเป็น 2 เมตรก็ 10 แผ่น หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 13 14 ประมาณ 15 ประมาณ 15 แผ่น พอ พี่น้องเอ้ย ยาวกับประมาณจักเมตร 3 เมตรแม่นบ่ เท่าใด จังว่าแม่น 3 เมตรบ่นี่ เออ 3 เมตรมาทางนี้ ทางนั้นเมตร 50 เมตร 70 นะ ผู้ที่นอนวิทย์ 70 80 15 แผ่น คันแผ่นละแสนก็ล้านห้าบ่ได้ว่าต่อ บ่พอแล้ว หรือว่าเอามาจักสี่ห้าแผ่นพอให้หม่องจะนอนก่อนบ่ จะมาตัดต่อใช้เนาะ ได้อยู่ สมมุติว่า ที่เหลือหม่องนั่งลิ เอา นั่งลิ้นกับ เอาปูแต่หม่องเรานอนหั่นนะ หม่อง 10 แผ่นก็ได้แหละ 10 แผ่นยังเงินบ่พอบัดนี้ เออ คันสี่ห้าแผ่นนี่สิพอได้อยู่ ตัดเป็นเตียงน้อยๆครับ พอให้เจ้ามาปูกัน ให้เบื้องหนึ่งเนี่ยเนาะ เกยๆกันใส่ เอ้ย มัน ระวัง 20 เซน 20 เซนก็ 4 เมตร ส่วนหลายไม้แป้น แล้วมีประมาณ 4 เมตร 5 เมตร 4 เมตร 5 เมตรนี่แหละ 4 เมตร แล้วเรามาตัดเอา อันนี้มันก็ 2 เมตรปลายบ่ ได้อยู่ ก็ใส่ห่างๆกันนิดนึง แล้วก็หาแนวเจิมใส่ก็ได้แหละ พอได้นอนเฮ็ดจะได้ซะ พอบ่ได้เจ็บ ให้มันไคกว่าตัวเก่าหั่นนะ มันจังคัดบ่ได้ก็หาเอาผากเอา เออ หรือว่าเอาไม้พากเอาบ่ แผ่นกระดานเอา หรือว่า มันยากเด้ ตัดเอาไม้ไผ่มาพัน แล้วเอาสานมาปูเนาะ แม่ สานนุ่มๆ มาปู มีอยู่สาน เฮาสิซื้อมาให้ แม่น เออ สาดโตมันนุ่มๆ มาได้ สาดโตเป็น มีฟองน้ำเนาะ แม่น สาดโตฟองน้ำนะ มาปูนอนก็สบายอยู่ได้ โอเค เอาเฮ็ดให้มันเรียบๆ แน่นะ ไปซื้อไม้ไผ่บ้านมาเนาะ หรือว่าไปหาตัดเอานำป่า ไม้นี่ก็ได้นะนี่ ใส่ที่ๆ อันนี้ฮะ หรือว่าเอาฝากระจาดมาห้องก่อนสิบ่ เอาสาดมาปูบัดนี้ เออ ก็ได้คือกัน แต่ว่า เออ เอาสาด ได้ คือกัน เอาอนามัยตัวนั้นดีๆ เอาฝากระจาดมาห้องแล้วก็ซื้อสาดมาปูให้มันเรียบๆ แจมๆ นี่ก็นอนสบาย เปลี่ยนซะ ที่ซื้อสาดแหละ สิง่ายกว่า มันก็บ่แพงบ่ได้ เออ ซื้อสาดมาห้องให้เจ้านั่งนี่ โอ้ย ครับคัก สาดมันมีสาดออกใหม่ เดี๋ยวนี้เป็นนิ่มๆ นะ เป็นนิ่มเลยเนาะ เฮาซื้อแป้นมาก็ยังบ่แล้วสาดอยู่คือเก่า แม่ ก็ต้องได้ซื้อสาดอีก เออ ก็พออยู่ไว้ก่อน ว่าซั่นซะ สิเอานี่ เฮ็ดจั่งใด๋พี่น้องเอ้ย เออ ไป้ๆ แล้วจั่งว่ากัน ตู้แล้วเหรอบ่ ย่างไป ไปลืมหยังบ่น้องนิวเฮา ไป ออกทางใด เดี๋ยวให้ลาวย่างก่อน ลาวต้องถือโคมไปแล้วมา ยามมันมืด เออ พี่ออกสิไป ไป เจ้านำก่อนไป เจ้าคนพื้นที่เฮาย้าน ย้านงูย้านหยังสารพัด อย่าพากันย้านที่นี่ กับน้องนิวนี่ก็ได้ คนบ่คนย้านงู น้องนิวอยู่กลางบ่ มาให้ถือก็ได้มา บ่เป็นหยัง ได้แล้ว มา ได้ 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 ไปรถ ฮะ ไปรถ เอา ระวังได้อยู่หลังเลย มื้อนั้นอยู่หลังเลย รถอยู่หลังคือแล่นก่อนหมู่เลย แซงบ่ เออ เอา ถือว่ามีข่าวดีแล้ว สิเอาพ่อตู้ลาวไปเบิ่งหม่องเฮ็ดเถียงพี่น้องเอ้ย เดี๋ยวจั่งว่ากัน ผู้สาวทำได้หั่นน่ะ มีตู้ลาวน่ะกะ เออ อยู่กับลูกชายลาว ยอมแหละตัวนี้นะ บ่กล่าวใช่ไหม ลาวก็เฒ่าแล้ว เฮาเว้าจั่งซี้ดอก ลาวก็ผู้เฒ่าแล้ว ลาวก็บ่ได้วนคือกันแหละ อันนี้ก็ได้ คนเฒ่าต่างเฒ่าแหละ นี่ช่ำนี้เนาะ แม่นบ่ นี่นะตู้ มันกระทั่งแล้วนี่ เออ ช่ำนี้จัก 4 เมตรนี่เฮ็ดเถียงนี่ก็พอดีงามนี่ หกต้น มันก็ทนอยู่ แต่ว่ามันกุดไว้ เนาะนี่กุด ไม้หยังทนๆ นี่ ไม้ตัวคือข่อยเอามาแหละ นี่ไม้นี่ทนบ่นี่ ได้ช่ำนี่ เออ ก็ทนอยู่ แก่นมันนี่ ดูนี่ทนและแก่นมัน โอ้ ย นี่ได้ นี่ได้ คันหมอออกมาแล้วบ่ทน นี่ แจมๆ ใช่ตัวน้อยตัวใหญ่นี่หั่นนะ ก็บ่ว่าใหญ่เลยนี่ ช่ำนี้ก็ได้นี่ นี่ นี่ นี่ได้อยู่ ให้มันหมั่นนี่หั่นแหละ นี่ ช่ำนี้ จูนี่มีแก่นหมดเลย ช่ำนี้ อันนะ หมดเลยใหม่ เดี๋ยวไปคุยเบิ่งนำกันก่อน แต่ว่าเขาเจ้ามีแม่นบ่ สั่งได้แม่นบ่ เสาน่ะ แม่น ๆ ได้แล้ว ได้ของไม้เขาเจ้าเองเนาะ โอเค กันว่าได้แล้วก็ได้ คันไม้แล้วเขาเอง คันว่าไปตัดเอาไม้คนอื่นแล้ว เฮาก็บ่อยากสั่งปานใดตัวน่ะ ย่านเขาเจ้าจับเขาเจ้าไหมเลยเนาะ บ่ไหวตัวน่ะ คันว่า เออ ไม้สวนไม้ป่าเพิ่นเอง เออ เอา ขึ้นนี่แหละ มีหัวต้อง นี่เขาเจ้าเผาอยู่นี่ ว่าไม้เขาเจ้าเองก็โอเค ไปส่งได้ มันถืกแน่พี่น้อง เราไปเฮ็ด บัก บัก บักใส่ ใช่ เออ พี่เนาะ ส่วนหลายจะมาทางนี้บ่ มาทางนี้แหละเขาเมือน่ะ แต่เก่าลงหั้น มันก็อัดหัวน้ำจับสองชั้น โดย เขาก็บ่กล้าไปบัดนี้ ยังเขาเว้าใส่ ตัวนี้มันจะมีทางเก่า เขาก็ตัน ไม้หลายเด้อพี่น้อง แถวนี้ ไม้พอดีซ่ำเป็นซาวนะ ไว้ พอดีกำลังอุบอวบอึมๆ นี่ซ่ำนี่ คักอยู่ แม่น เสียงนกกดฮ้องอุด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  เขามาหาลาวนี่กะ ก็อยู่น้ำหนักลดไปหลายเติบอยู่ ขีดสองขีดอยู่ ได้ย่างเด้ มาค่ำมามืดก็บ่ย้านเนาะตู้เนาะ เออ บ่ย้าน มาผู้เดียวก็มาได้เนาะ ย้านแต่เป็นงูเป็นเหยี่ยว มันขบมันกัดเนาะ เป็นพิษเป็นภัยดอก อยู่ผู้เดียวคนบ่เห็นไผ แนวอื่นบ่คิดดอก ก็เฮาบ่เคยเห็นในตาเฮา ยินแต่คนเว้า เป็นหยังดอก ย้านหลายก็คือเราว่าล่ะ ย้านสัตว์ย้านสิ่งอะหลายกว่าพี่น้อง ย้านงูย้านเงี้ยวมันขบมันตอดเฮาน่ะ ข้อยอยู่เหนือ ข้อยยังขึ้นไปนอนฮอดเทิงภู บ่ โอ้ ไปเฮ็ดไม้เฮ็ดตอกของเขา เขาเป็นคนถิ่นเขา เขาบ่หันแฮงเนาะ เขาเคยขึ้นเคยลง เขาไปพ้อ โอ้ สู่ ได้ๆ พ้อ น้องเอ้ย ตายเรื่องไรแล้ว พ้อหม่องหลุบหม่องโน้นน่ะย้านแล้วบัดนี้ อยู่บ่ได้ เขาเจ้าเอาไม้วิกเฮ็ดบางคน เฮ็ดเถียงกัน วิกก็คักอยู่เสามัน แต่ว่ามันบ่ทนดอกไม้วิก บ่โอเคปานใด ไม้วิกนี่คือยังบ่ทน มันบ่ทน มีอยู่ดอกเขาเจ้าขายไม้วิก เออจ้ะ พวกง่ายอยู่ 20 30 พัน นี่ไม้นี่ก็ทนอยู่ นี่ก่อน แข็งก็แข็งมันตาย ได้บ่เนาะ 2 ปีเนาะ กลัวอยู่ดอกนี่ไม้ กลัวแหละ ต้นยังไง แต่ไม้ใหญ่ๆ แบบนี้เฮาก็บ่ไหว พาเฮ็ดไม้เสร็จ ไม้บากอันนี้ พี่ โอ้ จะไปพุ่นบ่ พี่ รถเฮาอยู่พี่ เด็กก็ลงมานี่ โอ้ พี่ เขาเดินหัวเขาออกนำฮะ เออ เออ มาทางนี้เนาะ ก็ลงนี้สิชอดหันคือเขาเลย เออ ให้ได้ลงชื่อเลยเด้ โอ้ ชื่อห้องน้ำพวกนี้แหละ โดย โดย แต่เก่าก็เที่ยวทางนี้แหละ ไกลเติบทางนี้ บ่ อัน บ่ ใครว่าเหรอ งั้นเราไปฮอดพุ่นน่ะ เออ เออ ไกลเติบ มันเบิ่งได้อันนะ ใกล้ๆ กับเพื่อนหลังนี่นี่ดิ บ่ หม่องเจ้าสิไปเฮ็ดเถียงหั่นนะ เออ ก็ไปเบิ่งก่อน เจ้าว่ากะไหวบ่ ก็จังว่ากัน เจ้าว่ากะไหวแล้วก็เฮ็ด เดี๋ยวเขามาส่งแล้วบ่เลย ไปบ่เนาะ เอ้า เรียบดีได้ ว่าแต่ได้ เออ อันนี้เช้าแม่นขึ้นไปซื้อเดี๋ยวใกล้ๆ นึง ต้องเข้าไปนี่บ่ แม่นแล้วแต่เก่าเด้ อันนี้เฮาโค้งเนาะ เออ โอ้ยอยู่ โอ้ ชนกันเลย แต่เก่าเที่ยวลงมานี่ ไป อันนี้เด็กก็บกเพียงอยู่เด้ เออ บ่ลี อันนี้ โอ้ สิเถียงอยู่อะได้ เออ โอ้ แน่ ผมไปนี่ใกล้ ไอ้ตัวกับแจ แจกุ้งมีชุดทั้งนี้เด้ โอ้ โอ้ แจชุดทั้งตะเวนออกเนี่ย กกพี่ มันซื่อเฮือนพี่เนาะ ซื่อเฮือนโมเดิร์นพี่ อันนี้พวกไม้พวกนั้น เออ เออ พี่น้องเอ้ย ไปๆ ซะนะ ที่กอไม้หวาน เดี๋ยวมันสิค่ำ เจ้านั่งนอกบ่หรือนั่งใน นั่งนอกอยู่แล้ว นั่งนอกบ่ โอเค ขึ้นท้ายพี่ก็ได้ พี่จะมาเหยียบพี่รถ เหยียบท้ายพี่ขึ้นรถ โอเค สบายมาก มีน้ำกินมาเลยเนาะ โอ้ มีน้ำให้เรา บ่ จะนั่งลุ่มก็ได้ ยันว่ามันรถเฮามัน นั่งทานดีแล้ว นั่งทานเลยบ่ เออ ติดอยู่นี่ โอเค มาฮอดแล้วบัดนี้พี่น้อง โอ้ย ใส่กักลุ่มก็ได้เด้อนะ มาถึงมาฮอดจอดถึงแล้ว พาประตูเพิ่นมาเบิ่งก่อน สิเฮ็ดจั่งใด เฮ็ดได้อยู่บ่ ได้หรือบ่ได้เนาะ เป็นจั่งใด มาแล้วบ่ ยายนางเฮานี่ มาตอนค่ำบัดนี้ก็ได้ อันเด้ มาแล้ว ไป โอ้ มาฮอดแล้ว ฮอดจอดถึงแล้ว โอ้ ไกลเด้อ ฮะ ไกลบ่ ไกล มันเข้า 3 หลัก ประมาณ 3 หลักเนาะ แม่น ลัดนี่ก็ได้ โอ้ ไกลกว่า โอ้ บ่ได้เลย ลัดแทง ย่างลัดไป เออ ได้ นี่ เอาไปหน้านี่ แต่ก็พาป้าไปคือเก่า มีทางเส้นหนึ่งบ่นั่น แม่น มีทางเส้นหนึ่งทางในฮะ แต่ว่าคันมีรถถีบแล้วง่ายเนาะ คันมีรถถีบแล้วเจ้ามาง่ายอยู่ ได้อยู่ พอได้ปั่นมา แม่น มีรถถีบมาให้เราสักคันหนึ่งนี่ก็ เราปั่นมาเฮ็ดเวียกในต่าง โอ้ยเนาะ ต่างมีอาชีพให้เราหั้นนะพี่น้องเอ้ย รถถีบกะเพเลยติ เพ ยันหนุ่มว่างคิดจะออกอยู่ เออ ปามาเบิ่งก่อนมา มาตู้มาอยู่นี่แล้วนี่ อยู่ในนี่ เออ คนบนนั้นข่อยหาให้ก็ได้คน คุณฮกก็ได้น้อย เสาเป็นหยัง โดย บ่แจ้งอยู่ ไปบอกเขาก็ได้อยู่ดอก เขาก็ชอบหาเวียก หมู่เจ้าหั่นบ่ บ่แม่นหมู่ดอก เขาก็รุ่นน้อยกว่า เออ สบายดีเด้อยายเด้อ สบายดี สบายดี สบายดีอ้าย สบายดี เฮ็ดหยัง กำลังเฮ็ดหยังอะน่ะ หาน้ ำ หาน้ำเฮ็ดหยัง หาน้ำไว้กิน เอา ฝนตกบ่นี่ บ่ได้เอาน้ำ บ่นี่นะ ฝนตกนี่นะ ฝนตกแล้ว เออ เอา คือฝนตกจังซี่ เออ เอาให้ก่อน ให้ก่อน ให้แล้วปิดไว้ ปิดไว้ก่อน เอ้า อยู่ๆ ฝนตกบาดนี้ ช่างเป็นแท้นี่ พี่น้องเอ้ย น้ำกินเจ้าบ่นี่หั่นน่ะ น้ำกินแล้ว ไปเอามานำเพิ่นนี่ น้ำสร้างนำเพิ่นนี่บ่ บ่ อันนี้น้ำพ่น เออ ต้มน้ำพ่นไว้ เออ สบายดี นบมือ สบายดีเลย นบมือเพิ่นแน่ แม่เอ้ย พ่อก็ได้นี่แหละ โดย เอ้า ฝนก็ตกบาดนี่ โพดแล้วอันนี้ เฮ็ดจั่งใด เอ้า จะเฮ็ดคือกันติ คือว่าเทิงฟ้าแจ้งอยู่ ฝนพัดตก จัก ชื้นแห้งเด็กแล้ว แดดร้อนๆ แล้วจากมาฟ้า เฮาหั่นสิเว้ากับลูกชายเจ้าแล้ว มาเว้นนี่บ่เห็น เฮานั่นน่ะมีแผนว่าสิเตรียมเฮ็ดเถียงให้เจ้าใหม่ มีผู้ใหญ่ โดย ตอนนี้เฮามีเงินอยู่ 4 ล้านปลายแล้ว และ ไปอันเสียสมาคม พุ้นบ้านหนองผือพุ้นย่างไปนะ เจ้าย่างมากี้นี่บ่ ย่างมากี้นี่ผู้เดียว เพิ่นพวน ใกล้แล้วบ้านหนองผือ ผู้ทำอิฐนั่น บ่าวพามีอะนะ นี่เพิ่นอยู่ เพิ่นอยู่ทางหลังนี่ เพิ่นมาส่ง เพิ่นมาส่งบ่ โดย ก็เห็นอยู่ผ่านมาแวบๆ อยู่ซ้อนๆ รถจักรกันมา เห็นแต่อัน เขาว่าอัน ผู้ใดมาแน่วะ เห็นแต่อันไอวีมา เขาว่านั่นแหละ ไอวี ไอลี่ เขาว่าไอลี่ ไอลี่ เออ พี่น้องเอ้ย และพี่มาพี่ เจ้ามาพี่ก็ได้ มายืนอยู่พี่ก็ได้ พี่มายืนอยู่พี่ เฮาเลยเอาพ่อลุงเพิ่นมาเบิ่ง แล้วสิให้พ่อลุงลาวเฮ็ดหั่นนะ ลาวก็ทุกข์ยากคือกันหั่นแหละ แต่ว่าลาวพอเฮ็ดเถียงได้ นี่พี่ ยับมาพี่ ยับมาพี่ แม่นก็เลยให้ลาวมาเบิ่ง แต่บัดนี้แหละ พ่อตู้ลาวก็ว่ามันไกลเนาะ ไกล ป้า ลาวไปอยู่ในพุ้น คันลาวผัดบ่มีรถถีบ อยู่ป่าคือกันนั่นแหละ คนอยู่ในดงในป่า มาฮอดนอกก็บ่ง่าย มันบ่มี คันเช้าว่ามีรถก็สิมาอยู่ มีรถถีบนะ บ่ได้หวังว่ารถจักรดอกเนาะ ย่อยๆๆ มานี่ จักรก็เข้าไปแหละ ตีหนึ่ง นั่งตีหนึ่ง อันนี้หอยวันครับ ว่าสิเอาอันนั้นมา พอดีเขาก็จะเอา พอได้ยินพ่อตู้ลาวว่าลาวเคยเป็นช่างอยู่ไทยว่าจะว่านะ อยู่ไสก็ อยู่ไทยอยู่ลาวก็พอได้ไปอยู่ดอก แต่ยังหันแฮงบาดมันก็ยอม อยู่จังหวัดหยัง อยู่จังหวัดหยังเจ้าเฮ็ดตะกี้ อยู่ขอนแก่น อยู่ขอนแก่น กรุงเทพฯก็ไปดำน้อย อยู่มุกดาหารนี่แหละ ประจำบ่ อยู่นำเฮียหำนี่ เฮียหำ เออ จักบ่ บ่จักแหละ จักเฮียหำอยู่ไส นั่นแหละ เฮียหำมุกดาหาร และดังกว่าหมู่เบิดมุกดาหาร มันหำเหมาก่อสร้างบ่ นั่นแหละ โอ้ ไปนี่ใช้บัตรขาวแล้วไป ไปเท่าใดก็ขวมมาเซ็นได้ พี่น้องเอ้ย ไป เฮาหั่น แพง นั่นว่าพี่ก่อน ตอนนี้บัด ใกล้ๆ กันนี่ ไม่ใช่ มาใกล้ๆ เฮาพี่ เบิดสองคนนะ กล้องเฮาบ่เห็น กินข้าวแล้วบ่ ยัง ยังอยู่ ยังว่าสิต้มหน่อไม้ เขาเอาหน่อไม้ให้แล้วยาซะ ค่ำแล้วก็ เพราะว่าวันศีลแน่ มัน 14 ค่ำมันนี่เนาะ 14 มื้อ 15 อันนี้แล้วหม่องเราอยู่ก็ได้ มันก็เลยแบบ โอ้ย อนาถาอะนะ ไปมาเขาว่าห้องน้ำ มื้อนี้สามคนเลย เจ้าว่าห้องน้ำบ่ เขาว่าเฮือนนอน โอ้ย ห้องน้ำได้นี่ไป เขาไปบัดในเฮือนบัดไปถ่ายเอาส่ง บัดลืมส่ง บัดกลับมาเอาอีก ในใช้ห้องน้ำเจ้า ห้องน้ำเจ้า ส่งเจ้าก็คือว่าเอาไว้ในนี้เขาว่า ไผได้เอาเขาว่าอันนั้นแหละ ขี่รถมาเอาอีกว่ะ โอ้ย บัดนี้แหละ บ่อันนั้นเฮือนน้อยนี่แหละ อยู่ไปนี่แหละ เฮ็ดได้ได อดอยู่ไปก่อน เฮ็ดจะได้ซะ อดอยู่แหละ บัดนี้แหละเฮา ถ้าสมมุติว่าเฮาคุยกับน้องเพิ่นอยู่ว่า ถ้าสมมุติเฮาซื้อเสาดินมาแหละ เสาดินเฮ็ดตารางหั้นนะ แล้วเอาไม้มาต่อขึ้น เอาไม้หน้า 15 บ่ ต่อขึ้นเป็นอันนั้นมันได้บ่ ได้คือกันบ่ เฮ็ดสองชั้นบ่ แม่น เฮ็ดสองชั้นให้พอมีตารางนะ ได้อันนั้น เออ เพราะว่าเสาไม้มันเพิ่นจักหายากหั้นนะ เพราะว่า ความหมายว่า คันบ่อยากอันสองชั้นคือหมู่หั้นนะ หั้นนะแบบนั้นก็ได้นะ ต่ำๆ บ่ เออ แบบนั้นก็ได้ เฮาก็เอารถจักรแล้วก็มุง แล้วเฮาก็เอารถจักรเข้าก็ได้ มันแนวสบาย บ่ได้ว่าอยากได้สูงบ่ บ่ได้สูง บ่ อยาก บ่ต้องมีตารางก็ได้บ่ บ่ บ่เป็นหยังดอก เออ ได้บ่ บ่เป็นหยัง เออ เออ โอ้ แต่วันกว้างแน่บ่ ไม้ เฮือนไม้ธรรมดานะ เออ เฮาบ่ได้ว่าปะเอิบเอาเฮือนไว้หลอกเวลาบ่ บ่แหละ เออ เออ ก็ดีแล้ว มันอันนั้น เฮาละว่าอยากมีตารางให้เจ้าอะนะ บ่ตารางก็ได้เนาะ บ่ตารางก็ได้ เฮ็ดพอดีเจ้ายื้อขึ้นก็ได้แม่นบ่ ก็ได้นะ เดี๋ยวพอดีเลย เฮือนหลังนั้นน่ะ พอดีเลย ชานเชิญก็ยังจะหันเลย ชำนั้นแหละเอา บ่อยากได้ เอาหลายกว่านั้นก็บ่เอา เวลาย้าย บ่อนข่อยบัดอยู่ลุ่มนั่นนี่บ่ได้ ผู้ที่เต็มอะเนี่ย เจ้าอยู่ป่า เออ งูเงี้ยวหลายแท้ เพราะว่าคันอัน ขี้เก็บนะ เฮือนเตรียมมันจังอันใส่เฮือนดิน หากแต่ว่าดินมันผัดบ่ให้มันมีตารางใหญ่นะ เอาพอดีงามโลดนะ เอาส่ำนี้พอดีโลดนะ คือความหมายว่าถ้ามันต่ำหลายมันก็คือพ่อตู้เว้าแล้วเนาะ งูเงี้ยวน่ะมันสิลอย มันสิหยังขึ้นได้ แต่นะ ทวิตนี่มันบ่ละมาดอก เฮิงไปพุ้นแล้วติ บัดฝนลิน คันฝนลินนี่มาแน่นอน ร้อยโลด มานี่ก็บ่ได้มาจักเทื่อได้ บ่ อยู่เทิงล่ะบ่ เทื่อ บัดข่อยเพียงบัด มี ข่อยเพียงบัดหลายแต่งูน่ะ มีหมดทุกข้าง บัด เจ้านี่อยู่ในป่าดิ ตีงไปตีงมาก็หัวงูกับหัวคนอันนี้นี่แหละ บ่แม่นลีลา เฮ็ดเฮือนไม้นี่แหละ เฮ็ดเฮือนไม้ แต่ว่าเฮาด้วยความที่ตอนนี้เฮาหาเสาไม้บ่ได้ เออ แล้วเฮาอยากเอาเสาดินมาต่อเป็นไม้ขึ้นหั่นนะตุ ตกลง ตกลง เออ ได้ บ่ได้ว่าได้ เออ ว่าแล้วว่าได้ คันให้ เราอยากได้ชั้นเดียว ไม้มัน ล็อกขึ้นยาก มันแพงหลาย โดยเราว่า ถ้าว่าสูงมันสองชั้นแหละมันแพง ก็แม่นอยู่ แม่น และเพิ่นเอาชั้นเดียวก็ได้ ถ้ามัน เจ้าเลยว่าอยากประหยัดงบแม่นบ่ บ่อยากสูงก็ได้เนาะ เออ หรือว่า เพิ่นอยากซอยเพิ่นประหยัด ประมาณเพียงเอวเท่านี้เนาะ เออ ก็เพียงนี้แหละก็ได้นะ แล้วเจ้าเย็กขึ้นนอนอยู่นี่เลยบัดนี้ นอนอยู่นี่เลย แล้วก็เฮาคันคอกอันรถจักรบ่ก็แดกเข้าไปในนี่เลยก็แล้วนะ ง่ายๆโลดนะ บ่ขึ้นใส่พวน ผู้เพิ่นซอยเนาะ เออ เออ คันว่ามีงบมีหยังก็เอาตัวสูงก็ดีเนาะ คันว่าเวลาคือใหญ่ๆเท่านั้นแหละโอ้ย มันก็บ่ไหว ผู้ยันว่ามันแพงโพด โอ้ย จะว่าเท่าไรละ เท่าไรหมื่น อันนั้นเท่าไรแสน แสน ก็ถูกต้องอยู่ คือแม่ตู้เว้าก็ แต่ว่าเฮาผัด เฮาอยากให้มันสูงจักหน่อยนะ คันสั้นก็ โอ้ย เฮ็ดจั่งใด๋ซั่น คันคือลาวเว้านี่ตู้ เสาดิน 3 เมตร 5 3 เมตรพอบ่ คันส่ำลาวเว้านี่ หรือ 3 เมตร 50 เอาเสา โอ้ย เสา 3 เมตรมันก็ยังอยากสูงอยู่เนาะ สั้น ยาวโพดอีกบ่ซะบัดนี้ อันน่ะ เสาข่อย 2 3 เมตรแหละนั่นน่ะ แม่นแล้ววะ เออ 3 เมตรถ้วนโลดน่ะ เอาส่ำเฮือนเจ้าบ่ เฮือนเจ้าใหญ่กว่าแม่น บ่ เฮือน น้อยๆนี่ โอ้ย เดี๋ยวบ่มีรูปให้ลาวเบิ่ง ลาวก็ตัดไม้นำป่ามาประกอบเป็นเฮือนก็ ตัดบ่ได้ บ่ได้ บ่ได้ เข้าใจ เข้าใจอยู่ คันได้ โอ้ย เฮาไปแล้ว สองแม่ลูกนะ นี่ก็ดินบ่อนของบ่อนข่อยไปอยู่นั่นแหละ ข่อยตัดก็นะ กับดินพวกนายทหารเพิ่น เพิ่นก็บ่ได้มาเบิ่งจักเทื่อดอก หากคันเพิ่นมาพ้อเพิ่นก็บ่ว่าหยัง คันเฮาตัดเฮ็ดเฮือนเฮ็ดชานน่ะ เอ้ย ไม้นี่น้อยหนึ่งมันสิเป็นหยัง ตัด บ่ได้เอาไปเอาไม้ใหญ่ แก่สิรถไปขายแหละผิดเพิ่น บ่ได้ ช่วงหนึ่งหั่น ระยะหนึ่งหั่น เออ อย่าละ บ่ต้องเว้า เอาไปตัด บ่ พอละ พอละ จั่งว่ามาเฮ็ด โตะ โตะ เออ คันว่าเฮาสิเอาเสาดินก็ส่ำลาวเว้าหั่น จักเม็ดจั่งสิพองาม 2 เมตร 50 ก็ได้ ชั้นเดียวเนาะ แสดงว่าสูงประมาณนี้เนาะ 2 เมตร 2 เมตร 50 ก็ส่ำเฮาไปเบิ่งกี้นั่นน่ะ มันก็อยากต่ำโพด จะเอา 3 เมตรโลดแหละ ต่ำโพด เมตรซะเนาะ 3 เมตรโลดแหละ พอดีแหละ รอดตารางรอดอยู่ดอก กันสิอนามัยหั่นนะ กับส่ำนี้ก็ใครแน่ๆ นึง แต่ว่าเสา สมมุติเสา แต่ว่า 3 เมตร 50 นี่สิยาวโพดบ่ เพื่อเฮาผังลงเด้ เพื่อให้มันแน่นแน่ 3 เมตร 50 พอดีอ้ายว่า เพื่อเราให้เฮ็ดต่ำพอดีขึ้นหั่นนะตุ แต่ว่าเสาดิน สมมุติว่าเจ้ามาได้ เจ้าเฮ็ดได้บ่ บ่ต้องเว้าว่าเจ้ามาบ่ได้ คันสมมุติ ได้หมดแหละ เฮาสิให้เขาเจ้าคือแบบเจาะฮู คือเฮาเว้านำเจ้าอยู่พุ้นหั่นนะ เจาะฮูแล้วสั่งไม้มาบัดนี้ เดี๋ยวเอาน็อตหัดเอา เอาน็อตหัดเอา น็อตใหญ่ๆ นี่ ฮูมันบ่ทันมีบ่ คันมีเฮาก็ต้องสั่งเอา หรือว่าให้เขาเจ้าเจาะให้หั่นนะ คันมาเจาะอีกบ่ไหวเด้ คันลูกสวรรค์บ่ถืกมันเจาะบ่ไปบ่มาหยัง บ่แล้วให้เขาเจาะให้ อยู่หม่องเก่าอยู่หั่นแหละ ให้เขาเจ้าเจาะให้แหละ แล้วเจ้ามีแต่มาหันน็อต เครื่องเฮาครบเนี่ยบ่ยากแล้ว เจาะนั่นคราวเดียวรถ มีแต่เจ้ามาหันน็อตใส่ซื่อๆ หั่นนะ พี่น้อง แต่ด้วยความที่ตู้เรานี่ผาด โอ้ยเนาะ เครื่องไม้เครื่องมือเราผัดมันบ่ครบ เนาะ ประเด็นบ่ กบเจ้าก็บ่มีบัดนี้ แม่นแล้ววะ แม่น กบไม้ กบไม้ เครื่องเฮือนบ่มี เออ เครื่องเฮ็ดเฮือนเราบ่มี แต่ว่าบอลลี่ก็อยากซอยเราหั่นนะ เพื่อว่าเราเฮ็ดได้ คันเจ้ายืมไผได้บ่กบ ยืมก็บ่ได้ บ่ได้อีก มันแพง แต่อยากหาเขามาย่อซอยซื่อ เขาก็ยังถามหาเงิน 40-50 ก็ยาแล้ว บ่ ตะกี้ยันว่าเรามีหมู่ บ่มีหมู่แหละ แล้วสิให้เราไปยืมกบนำหมู่แล้วมาเฮ็ดนำกันหั่นนะ กับหมู่เจ้า พอมีกบเรา ยืมมันบ่ได้ดอก บ่ยืม บ่แม่นว่ายืมดอก ให้เราเอากบหมู่เรามาเฮ็ดนำกันหั่นนะ หมู่เราก็มา เราก็มาเฮ็ดนำกันหั่นนะ แต่เก่านั่นได้อยู่ แต่เก่า เดี๋ยวนี้มันก็ห่างไปห่างมัน มันก็อยากอืด ไปหากันยาก ไปยืมกันบ่อยากได้ แต่เก่าไผเฮ็ดเฮือนไปซอยกัน บาดนี้มีไผซอย มีแต่เงินซอย ยอมตัวนี้แหละ เลยสิไปก็บ่ได้ เสาหกต้นประมาณนี้แหละ เจนี่เลย กึ่ง สองคู่ สองคู่นะ เสาแถวละสาม ประมาณหกต้น เกย คุ้งหรือป่าได้ใส่ทั้งกลางโลดได้ เอาเฮ็ดแบบไรตู้ จะเฮ็ดหม่องใด ใส่ทั้งกลางโลดแหละ อันนี้ก็ตั้งหาป้า หันหน้าออกพี้บ่ หันหน้าออกไปพี้แล้ว โอเค เอาอยู่นี่บ่ อยู่นี่บ่ เอากลางโลดแหละ เอาหม่องกลางนี่โลดบ่ เอาใบบอนนี่โลดแหละ เออ โอเค กลางนี่ก็ได้ ใกล้โพดมันใกล้ป่า มันย่านหยัง ย่านยุง แน่ ย่านคือกันบ่ซะ โอ้ ในนี่บ่มียุงในนี่นะ มี อุ้ย ลองเบิ่งแหน่ จะเบิ่งจุ่มข่อยนี่นะ มันยังบ่ทันค่ำบ่ โอ้ย ยังบ่ได้ค่ำ โอ้ย บ่อนข่อยอยู่นั่นแฮง ช่ำนี่นั่น ไผก็ว่าไผ พ่อไผบัดนี้ จะไปเบิ่งน่ะ ก็ลูกขวานตุ่มบักใหญ่หนึ่ง มีแต่ยุง โอ้ย กิน ข่อยจ่ายนำยุงแล้วละมื้อ เออ เอาอันนี้เนาะตู้เนาะ พี้สองเสา พี้สองเสา พี้สองเสาเรียงกัน นี่ หันหน้าออกนี้เนาะ หันหน้าออกไปทางนี้โลด เออ หันหน้าออกพี้บ่ ติดเอายา หันหน้าออกพี้บ่ เจ้ามาทา เอาทางหน้าตัวนี้เลยแหละ สองเสา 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 หันหน้าออกนี่เลย เอาอัน คันบ่อยากปีนทางนี้ เฮาก็ปีนหัวไปทางนี้ ให้มันมีทางกลาง นั่นนี่ก็ได้ เออ ถ้าตามผู้ว่า ตามผู้อันเขาบอกอันเฮ็ดนะ เขาก็จะปีนแบบนี้ เขาก็ไปตาม เจ้าสินอนปีนหัวไปทางใด เขาก็นอนปีนไปพุ้นแล้ว ปีนไปพี้ก็ต้องเฮ็ดเรียงมาพี้ ปีนทางไหน เออ หันหน้าออกพี้ เออ ลางคนเพิ่นว่าให้ปิ้นทางนี้ สิไปนอนได้ นอนขวางตะเว็น ปิ้นหัวมาทางนี้แล้ววะ เอาปิ้นหัวมาทางนี้ได้ ปิ้นหัวมาทางนี้ ท่านผู้สิมาซอยฮะ นอนแบบนี้แหละ นอนแบบนี้ เป็นบ่ดี เพราะว่าเขาเจ้าช่วยเฮาก็ต้องให้มัน ให้เขาเจ้าหัง ให้เขาเจ้ามี ให้นั้น เราถือนั่นก็ยา เออ แต่ว่าใช้อยู่นี่สองเสา สองเสา เป็นหกเสาอยู่นี่ เรียงไว้พี่ เออ หันหน้าออกพี่ ผมบอก ก็คือกัน คือบอลลี่เว้าหั่นแหละ แค่ยับออกมาทางนอกหน่อยนึง ยับมาหม่องกลาง เราบ่อยากให้มันติดพี่ปานใดหั้นนะ บ่ใกล้ปานใด พอดี เออ ประมาณหม่องตีนเจ้าอยู่นี่เนาะ โดย โอเค โอเค ตัวนี้ออก เพราะว่ามันบ่คัก มันบ่ถืกแนวมัน แล้วขะน้อยอยากม้างออกดอก กับลูกคนละห้องไผห้องมันแล้วก็ยา อันนี้ไปนอนห้องเดียวเขาก็ยังเว้าแล้วแนวบ่ดีแล้ว มันสิบ่ดีนะได้ ลูกกับแม่สินอนกัน ดูสิเป็นหยัง ก็ย่าเขาแหละ เขาไปอยากเว้าก็ได้เนาะ พ่อเขาเนี่ย มาแต่ตลาดนี่สามเทื่อแล้ว จักผู้ชายจักแม่ญิง ยังบ่ได้หากะลามาได้ว่าได้นะ หากะลาเหี่ยวเขา พี่มานั่งพี่ตู้มาหน่อยหนึ่งบัดนี้ เดี๋ยวมันสิค่ำก่อน พี่มานั่งนำกันพี่ นั่งพี่ นั่งลงนี่เจ้านะ มาคุยนำหน่อยหนึ่ง ให้หน่อย เห็นเบิดอยู่เนาะ กล้องก็ได้เบิดอยู่ ถ้าสมมุติว่าพ่อตู้เฮาสิเฮ็ดประมาณจักเมตรคูณจักเมตรเด้ ให้เรานี่ ประมาณ 4 ก็ได้ที่ 4 เท่านั้นแหละ 4 มันกว้าง 4 คูณ 5 บ่ เนาะ เจ้าว่าพอดีงามบ่ ทางพี่ 4 เมตร ทางพี่ 4 เมตร ยาวมาพี่ 5 เมตรหั่นน่ะ ก็สิพอดีงามอยู่หั่นว่าเนาะ 4 เมตร 4 คูณ 5 เนาะ มันหนักหาไม้ 5 เมตรยากเติบเนาะ หายาก เออ ไม้ใหญ่ก็ 5 เมตรนี่หายาก ต่อ ต่อเอา 2 เมตร 50 ได้ ต่อเอา ต่อเอาหั่นแหละ แต่ว่าน้อยหลายก็ ไม้ 4 เมตรมันก็ยังยากๆอยู่ น้อยหลายก็สองคน น้อยหลายก็ย่านเพื่อนเราสองคนอีกแล้ว เมื่อมองไว้เม้นเครื่องเม้นของแล้วหั่นน่ะ 4 คูณ 5 บ่ได้คิดว่าบ่ได้ใหญ่ปานใดนะ ความหมายว่า 4 คูณ 5 พอดีอยู่ ใหญ่บ่ได้ดอก เนาะ พอดีอยู่นิดหน่อยให้เราอยู่ อันก็สิมันเจาะนะ เวลา อันเราอยู่นี่ 2 คูณ 3 ได้บ่ บ่ฮอดซ้ำนี่ หั่นนะ มันใหญ่กว่านี้จักหน่อย เว้ากรณีถ้าพ่อตู้มีรถถีบมาได้นี่ บ่ต้องเว้าแล้วว่าเรื่องมาบ่ได้ พ่อตู้สิเฮ็ดได้ แล้วพ่อตู้สิเอานำจักแสนจักล้านจักกีบ บ่เว้าดอก มันมาบ่ได้ดอก เออ สมมุติว่าเจ้ามา ฮอดมันก็เพลเนาะ ถ้าสมมุติเจ้ามาได้หั่นนะ สมมุติเจ้ามาได้ เฮ็ดเวียก ถ้าสมมุติเจ้ามาได้ เจ้าสิเอานำเฮาเท่าใด ถามความอันนี้เบิ่งก่อน มันจะว่าแล้วมันก็บ่ฮู้คือกันแหละ สิบ่จักเท่านี้แหละ เราบ่จัก เราก็มีรถถีบ ก็มีคือเฮาเนี่ย เออ เฮาน่ะสงสารลาว อยากให้ลาวมีรายได้มาซอยกันนั่นแหละพี่น้อง เจ้าผัดเว้าบ่ได้ติ จังได๋สิว่า เว้าอยู่นี่จะหาผู้ใหม่จ้ะ ก็ขึ้นงอ บ่ เฮาถามความ มาแหละ ถามความสมัครใจเจ้าก่อน ถ้าสมมุติเจ้าเฮ็ดได้หั่นนะ บ่ว่าแล้วเรื่องบ่มา ทั้งเฮ็ดได้ แต่ว่ายากคือทางเดียวแหละ ทางมานี่ ทางมาทางเมือ ลาวนั่นอยากเฮ็ดพี่น้อง แต่บ่มีรถมา เออ เพื่อเฮาเมือเฮามามันก็ เพื่อเมือก็ค่ำแล้ว ทางบ้านธาตุนี่บ่ใช่อยู่ เดี๋ยวเราอยู่ในป่าพุ่นนี่ ให้ดงย่างเข้าป่าพุ่นแล้วนะ เลิกเกลือน ป่าแบบอ้อมรอบเลยนะ แต่ว่าภาคทางบ่องนั้นเอาอยู่นะ ทางลงดงยาง ทางบันดงบักยาง ทางดงบักยางนั่นแหละ เราหอกภาคบ่องนั้น ภาคทางตัวนั้น มันไกลอีหลีนั่น ไกลเติบอยู่เนาะ คันแม่นซ้ำจัดสรรตัวนั้นนี่ เออ สิมาให้ได้ เออ ซ้ำตัวลุ่มน่ะเนาะ แม่นแหละ อันนั้นมันใกล้แน่น่ะ เออ ก็แม่นแล้วทางลัดอันนั้นน่ะ บวก อันนี้มันสมมุติมันแปรหลัก 12 แล้วนี่ ถ้ามีรถถีบใหม่นี่พอมาได้มัน มาได้ พอขี่มาได้ เออ พอขี่มาได้อยู่ดอก พอยุกมาได้อยู่หั่นนี่ แสดงว่าย่างนี่ยอมแม่นบ่ ยอม โอ้ย แล้ว ย่างเข้าในบ้านแต่ละมื้อก็ยังพอแฮงแหละ ย่างมานี่พอดีว่าหอบก่อนเนาะ เลยมาแบกเช้า พอดีบ่ได้เฮ็ดเวียกเลย รถถีบก็ 2,000 กว่าบาท ได้อยู่ที่เดียว น่าจะได้อยู่รุ่นแบบเรา 2,000 ปลาย มัน 70-80 ดอลลาร์นี่แหละพี่น้อง คันว่าอันนั้นก็ได้อยู่ รถถีบนะ รถถีบเก่าแล้วมันก็เพเลย เพคัก ต่างซอยกัน ต่างเกื้อกูลกันหั่นนะ จานมันก็เหี่ยน มันบ่ก่อฮอดกับโซ่ มันยันบ่ได้ ก็มื่นปราดปราด บ่ เฮาเว้า ถ้าสมมุติเจ้ามีรถถีบหั่นนะ ราคาเจ้าก็เว้าบ่ได้คือเก่าบ่ เออ เว้าบ่ได้ดอก แล้วแต่สิให้บ่ สิบ่ เออ แล้ว จนสิเว้าก็คือได้ติ เราหั่นบ่ สิไว้ได้ เออ แล้วแต่สิคิดเห็นเนาะ ต่างซอยกันว่าซั่นซะ เออ ตอนนี้ก็บ่าวลีก็มีเงินอยู่ 4 ล้านหนึ่งดอก 4 ล้านปลายพี่น้องเอ้ย แต่ว่าก็อยากมาทำคลิปเนาะ ถามพี่น้องเพิ่มเติม เพิ่มเติมนำว่าเห็นดีแนวใดแน่ แต่คือแม่ตู้ลาวนี่เพิ่นว่าลาวบ่ต้องเอาสูงก็ได้ กับพี่น้องก็เห็นส่งมาบอกบ่าวลีหลายอยู่เด้อว่าลาวนี่ก็ผู้เฒ่าแล้ว เย็กขึ้นเนี่ยมันยากหั้นนะ โดย เสาประมาณสัก 3 เมตรปลายนี่ก็โอเคแล้ว บัดนี้ เพราะว่าเฮือนเวลาไปยังหาบ่อยากไปเอิบดอก เฮือนไม้ธรรมดา ขี้ร้ายก็ส่ำของอีนางน่ะก็บ่เอา เคนให้ก็บ่เอา เอ้า อยากได้อันเฮือนไม้ธรรมดาอันโลดนะ เอาแบบพอเพียง เออ พออยู่ สมพอตัวเอง ว่าบ่ได้ ว่าปุ๊บปั๊บเลยได้ ชายครัวดิ จักสิตายมื้อใด ว่าคนจะบอกแบบหยาบๆ เนาะ ขออนุญาตนำพี่น้องเอ้ย จักสิอยู่จักสิตายมื้อใดว่าซั่นซะ ถ้านี่แฮงคักพี่น้อง แบบเฮ็ดบ่ ขออนุญาตนำ คือทีมงานเฮาเฮ็ดให้วัด เฮ็ดกุฏิให้วัดหั้นนะ เป็นกระจุกกระจุกอยู่ เฮ็ดให้ลาวสองอัน แฮงคัก กระตูบสองกระตูบนะน้องนิว เห็นบ่ บ่าวเชียงไปเฮ็ดให้ เห็นบ่ เฮ็ดอยู่วัดนะ เฮือนไม้เวลาจะมานะ ช่ำนั่นพอดีงาม เฮ็ดกระตูบให้ลูกลาวอันหนึ่ง กระตูบให้แม่อันหนึ่งทีนะ เป็นกระปุก พอดีคือเพิ่นนั่งสมาธิอยู่วัดหั้นนะ โดย โดย อยู่หม่องไผหม่องมันเลย แบบนั้นก็คัก ก็เลยปิดประตูไผประตูมันเลย แม่นเลย แต่ว่าอันนั้นมัน อันงูเข้ามาหั้นก็อันนั้นมันสูงกว่า และห้องและร่างกระสอบร่างกระซีเลยแม่นช่ำนั่นแหละพอดีงาม ตัวใด ตัวซ้ายหรือขวา เบื้องนี้แล้ว เบื้องทางนี้เด้อ ออกเมือเลย อยู่พังพี่หรือพี่ มันอยู่ทางนี้เด้อ อยู่พังพี่ แม่นบ่นั่น ข้างอันวัดอะเด้ ออกมาอะเด้ เฮือนไม้อะเด้ เขาเฮ็ดอัน เออ บ่อนป้องกันอยู่หั่น สำนักพอดีงาม เออ ใกล้หิมวัดเลยหั้นบ่ โอ้ย โอเค โอเค ก็สิเฮ็ดช่ำนั้น เฮ็ดช่ำนั้นแล้วให้เจ้าเดี๋ยวนี้นะ นั่นแหละเด้อ เออ สิเฮ็ดช่ำนั้นแหละ บ่ได้ว่า ขอบใจหลายๆ บ่ได้ว่าเฮ็ด โชคให้หมานให้ฮั่งให้มีกว่าเก่า ช่ำนั้นแหละ ขอบใจผู้ใหญ่เพิ่นพู้นแล้ว ผู้เพิ่นสิสดสิซอย เพิ่นก็กระบาบตัว ก็เจ้าบ่โลภหลายก็แฮงดีแล้ว เฮาก็มักคนนั้นแหละ บ่แม่นว่า เออ เฮ็ดให้ข้อยใหญ่ๆ เด้อ บ่ได้ โอ้ย ได้เข้ามา เป็นบ้าเพียงเจ้าสิไปนึ่งข้าวเพล เจ้าหัวคิด เจ้าไปพระเยซูซะ ข้อยได้เข้ามา ข้อยอยากใส่กระบาดนั่น เพิ่นเอาให้สองเป๋าแหละ แม่นใส่บาตร ใส่บาตร ตื่นมาแล้วไปหาเงินใส่บาตรแล้วซะก่อน แล้วไปหาเงิน หาเงินหยัง ซักเครื่อง ใส่กับเม็ด พันก็เอา แต่นี่ไปฮอดหลักแปดพ่อพี่น้องเนาะ ใส่กับ ใส่กับเบิ่งตัวเองนี่เด้อ ตัวเองบ่มีกินก็นั่นได้ แม่นอยู่ เนาะ บ่แม่นว่าบาปดอก แม่นอยู่ว่าทำบุญกะ เอาตัวเองรอดก่อน จักหน่อยว่า ใส่อยู่ ใส่ผู้เพิ่นทานเฮาเนาะ เพิ่นโม่ให้เฮา เพิ่นซอยเหลือเฮาก็อยากให้เพิ่นฮั่งเพิ่นมี แนวนั้น บ่น้อยคิดแน่เนาะ เนาะ อันนี้เพราะว่าเขาหลาย ไปเอามามาเกลือ โอ้ย คนได้บุญ จะบ่ได้มีหมาบ่ บ่ ก็บ่ได้เลี้ยงหมา บ่ ข้อยบ่มักหมา เออ อย่างน้อยข้อยแล้วเฮือนแล้วซานแล้ว ข้อยบ่ได้คิดหยัง ข้อยหาแต่ไม้หัวมาแถมไว้ ผู้นั้นมาซอยเลย เหล็กลาปลาแป้นบ่ แล้วเฮาก็ครึ่งใส่แล้วก็ บัดเฮาไปเฮาก็ใส่กุญแจเมียนแล้ว เท่านั้น ก็เลยขออนุญาตแป๊บหนึ่ง จอกมักจับ คันมีผู้ซอยอีกเนาะ เดี๋ยวคือกับเจ้าอันนั้นก็ได้สบาย เสร็จแล้วกุฏิวัดป่า เสร็จแล้วกุฏิวัดป่า แบบเบาเชียงเฮ็ดให้หั้นนะ นี่นะ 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 แบบนี้นะ นี่นะ นี่นะ มาเนาะ นางงามน้อย นี่ ลูกเพิ่น นี่นะ แบบนี้นะ น้องนิว ซูมเห็นอยู่บ่ โดย เห็นบ่ โดย แบบประมาณนี้นะ ศาลาเนาะ แม่เห็นแล้วอยู่เฮือนไปเฮือนมันเลยหั้นนะ แบบนี้ได้คักบ่ตู้แบบนี้ ตกลง เจ้าอยู่ผู้เดียวเจ้าสินะ เออ แบบให้เราอยู่ผู้เดียวเรา นี่ แล้วก็เฮ็ดให้ลูกเราอันหนึ่งสินะ บ่เลยคิดว่า ก็คักอยู่เฮ็ดแบบนี้ ก็เฮ็ดนำกันก็ได้ คนละห้องไผห้องมัน ต่อกันออก มันบ่เปลือง ต่อกันออกเนาะ เออ มันบ่เปลือง บ่าวลี่เอ้ย บ่าวลี่เอ้ย อันนี้ก็เสาดินได้นี่ แม่นบ่ตู้ เสาดินแล้วเขาต่อเหล็กบ่ เหล็กบ่หรือไม้นี่ ไม้ อันนั้นน่ะเสาดิน มิดกับไม้ เออ คักอยู่ได๋ เฮ็ดแบบนี้ก็ได้ พี่น้องเอ้ย ไม้หน้าสิบ ไม้หน้าสิบ เอาทั้งลุ่มมันน่ะ เฮาเอาเป็นดิน โดย ต่อดินแล้วเฮาหาไม้มาต่อเอา แม่น ไม้หน้า 15 บ่ ตัวมันใหญ่ๆ เนี่ยต่อขึ้น โดย เคยขึ้นหั้นนะ เถียงเนาะ มันก็บ่ แม่น ส่ำเถียง มันบ่ได้รับน้ำหนัก แม่น แบบนี้แล้วมันคัก เออ คะแนนว่าเฮาสิไปหาไม้แบบยาวตรงเลย มันก็หายากพี่น้องเอ้ย หายาก หายาก โอ้ ยากได้ไม้นี่ แต่ไม้สิบักลงมาเลื่อยมันก็ยังหาบ่ได้เลย แต่เก่านั้นบ่ได้อึด หลาย บักถิ่ม บักถิ่ม รถจักรเขาก็เบิ่งหน้าเฮานี่แหละ ผู้ขี่รถจักรไปเฮือนนี่นะคะ เขาก็เบิ่งเฮา แต่ก่อนข่อยผู้หนึ่งสูบซนแต่ยังน้อย ชนะเฮา ขอไปนำผู้เฒ่าเพิ่น ขอไปนำ กลัวมึงเลื่อยไปเป็นบ่ เขาว่า โย มันบ่มีทางหา อยากไปเฮียนเอานี่แล้ว ไป ไปซั่น ไป เฮาบ่เอา มีแต่ ทอดอกเงิน ตอนนี้บ่าวลี่ยังอยู่ในระหว่างการหาเสาอยู่ เบิ่งก่อน ว่าสิเอาตัวใด ยัง สมองยังหมุนอยู่เดี๋ยวนี้ สิเอาไม้หรือสิเอาเสาดินต่อ หรือสิเอาเสาดินลวดเดียวบ่ หรือสิแบบใดหั้นนะ ก็เบิ่งตัวจริงก่อน กับเงินเฮานี่แหละ มันยังบ่ เอาลวดเดียวแล้วสบาย ลวดเดียวสบายกว่าแม่นบ่ สบาย สมมุติว่าเสา 3 เมตร 50 ก็เอามาบาทเดียวโลดเนาะ แม่น แล้วเฮ็ดนี่ต่อขึ้นเอา ถ้าแม่นไปสั่งใหม่ก็ให้เขาเฮ็ดบาให้ บัดเฮาอันเฮ็ดผามันได้มาจากยาก ตีผามันอยากยาก เอาเหล็กหนวดใส่หลาย สิเปลืองงบอีก เสียบใส่ เออ บ่ ก็จงฮูเอาก็ได้ บ่ได้ยาก จงฮูสามสี่ฮูแล้วก็ไม้มาใส่จึก ตีไม้ น็อตจับฮู เออ เอาไม้มาแนบใส่แล้วก็ แต่ว่าถ้าแบบนั้น ผาขึ้นเลย เฮาต้องสั่งละเอียดเลยเนาะ เฮาต้องกะว่าปักจงฮูหม่องนี้ จงฮูหม่องนี้ หม่องนี้ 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 ต้องเฮ็ดหม่องนี้หั้นนะ ต้องจงฮูแบบได้หนึ่งอยู่ แต่ว่าถ้าเฮาเอาเสา เอาแต่ตีนมันกะส่ำหนึ่ง สมมุติส่ำนี้ ไม้หน้าสองหน้าสามเด้ ไม้แข้งสองแข้งสามนี่ไม้ แล้วเอาไม้ต่อขึ้น มาแนบปุ๊บ เข้ากับเสาเนี่ยก็แอมขึ้นเลย คันว่าอยากใช้ผาไปแป้นก็ใช้ผาเพียงก็ได้เบิดสบาย ฟังไปนี่แหละ เอ้ย พี่น้องเอ้ย มีแต่สิให้ตู้เราขอบมกขอบใจก่อน ขอบบุญขอบคุณกะ มื้อวานนี้เฮามาแจ้งเจ้าเนาะตู้เนาะ ว่ามีเงินอยู่ 2 ล้าน แต่ว่า 2 ล้าน เออ แต่ว่าบัดนี้ 2 ล้าน 50 แต่มันอยู่ในรถเพิ่นดอก แต่ว่าตีเป็นเงินไทยน่ะมันอยู่ประมาณ 7,000 นี่แหละ โดย โดย สิให้เจ้า บัดนี้แหละ เฮามาแจ้งเจ้าตื่มซะ มื้อวานนี่มีอยู่ 2 ล้าน 50 พัน แต่เฮาแบ่งให้ลาวนั่น 150,000 มื้อวานนี่ และยังเก้า ยังล้านเก้า เออ เก้าแสน โดย แล้วบัดนี้มีแม่ใจดีเพิ่นฝากมาตื่มอีก 4,000 ไปคิดเป็นเงินบาทซะ 4,000 เลย รวมกันเก่าก็เป็น 7,000 บาทนี่ ตอนนี้เงินไว้ซอยเหลือลาวนี่นะพี่น้อง มีอยู่ 7,000 บาท แล้วก็เฮาสิเก็บไว้ซื้อเสาซื้อหยังมา แล้วเบิ่งก่อนว่าสิเห็นดีจั่งใดเนาะ ก็พี่น้องส่งความคิดเห็นมาก็ได้ว่าเฮาสิเฮ็ดจั่งใดประมาณใดให้ลาวหั้นนะ โดยความที่งบมันจำกัดแหละ มันก็เลยมุ่นๆๆๆ อยู่หัวก็ได้เดี๋ยวนี้ สิซื้ออะไรกัน จักแบบใดหั้นนะ พอดอก ซื้อเครื่องมันก็อยากเบิดแหละ แม่นอยาก บ่อยากพอดอก แต่ว่าเพิ่นว่าก็ถ้าเผื่อมีมาตื่ม ผู้ใหญ่ทางอื่นเพิ่นตื่มมาหั้นนะ เฮาก็จั่งว่ากันหั้นนะ ซื้อเครื่องซื้อหยัง จ้างช่างจ้างหยังอีกหั้นแหละ ก็บ่ง่ายพี่น้องเอ้ย ว่าเป็นว่าน้อยบัดคือหลายแล้ว แต่ว่ามันก็บ่เกินกำลังเฮาดอก เฮือนดินเฮือนหยัง 4-5 แสนบาท เฮายังเฮ็ดมาได้หั้นนะ เพราะว่าเฮ็ดอันนี้แหละ เฮ็ดให้ลาวส่ำนี้ซื่อๆ ถ้าว่าเงิน 50 พัน เขาซื้อยาอุดยุง ยาสูบ เออ ซื้อพริกปิ้งนัวก็ยังบ่อยากครบ เอาเลย เฮ็ดพอได้ให้เจ้าอยู่นี่แหละตู้ เงินคำคู่มื้อนี่ก็ มันก็บ่ได้หาง่ายคือเว้าหั่นแหละ แม่น ความ เออ เฮาก็ตัดตอนไป แม่น นี่แหละ เฮาก็ได้ สิไปเอิบคือเขาเจ้านะ แม่น ชาวสาม แม่ตู้จับก่อนอะ เบิ่งขออนุญาตเด้อ ประตูเบิ่งตัวไม้เด้อบัดนี้ เงิน 7,000 บาทเด้อ เจ้าขอบมกขอบใจทั้งผู้แรกกันเป็นพ่อบุญยงเด้อ พ่อบุญยงพร้อมครอบครัว แล้วก็ผู้ที่สองนี่เป็นแม่ใจดีท่านหนึ่งอยู่ฝั่งไทย เพิ่นบ่ให้ออกชื่อออกเสียงเด้อ รวมทั้งเบิดน่ะเป็น 7,000 บาท ประมาณ 4 ล้านปลาย เงินกีบก็ได้พี่น้องเอ้ย เอานบมือขึ้นบัดนี้ เออ แล้วเงินเพิ่นมาโม่นี่ก็ให้เพิ่นหมั่นยืนนี่แล้ว ขอขอบใจนำเพิ่นนี่แล้ว เฮ็ดได้ล่ะ มันจำเป็นแหละ ให้เพิ่นฮั่งเพิ่นมีกว่าเก่า อยู่ทั้งเมืองไทยก็ให้ฮั่งให้มีอีก ทั้งเมือง บ่ให้ค่ำบ่ให้เคินหยังหมด บ่ให้เจ็บให้ไข้ เท่านี้แหละ ทางเมืองนอกนำ ทางเมืองนอก ทางเมืองนอกอีกอะ พ่อบุญยง คือผู้ข้านี่แหละ พ่อบุญยงนี่แหละ ซอยผู้ข้านี่แล้ว ให้หมั่นให้ยืน ให้ฮั่งให้มีกว่าเก่า ศีลธรรมก็บ่ได้ละให้ลาบลึบดอก ยังคือเก่า ศีลธรรมเพิ่นหา มื้อนี้ก็ไปเลย ไปหอแล้วมื้อนี้หา เจ้า ไปว่าคนมาทานแล้วไปหอแหละ ไปขึ้นหอนำเพิ่น เจ้า เจ้า 20,000 กีบ สมบ่มี เจ้า เจ้า นั่นแหละ สาธุเด้อ เงินเด้อ โอ้ สาธุ สแคปรูปให้แน่เนาะ ให้เราเบะๆ เอาให้แน่ เบะๆ อีก เบะก่อนก็ได้ เจ็บไป โอ้ ดีใจบ่ ดีใจบ่ ดีใจแล้ว เออ หลับตาแล้ว เออ เมื่อหลับตาเฮ็ดได้ เมื่อยแหละเนาะ ดีใจ ดีใจ บ่ฟ้าวไปไสแล้ว เจ้าก็อยู่ก่อน อายุยืนๆ เว้า โอ้ย บ่ สิฟ้าวไปไสกระดักกระเดาะ เสียไปแล้วเทื่อหนึ่ง คืนมาคือเก่า ตายคืนบ่ จูดคักแน่แล้ว กระดูกกระดิกก็บ่ได้ เจ้านะ เว้าไปทุกที่ ได้มาคืนได้ 5 ปีอยู่เดี๋ยวนี้ มื้อนี้ก็วันศีล ไปเผาแล้ว เผาแล้ว เว้าไปตู้ เมือก่อนเด้อ เมือแล้ว ย่างมา ย่างมาแต่พุ้น ฝันบ่หรือว่าจะได มื้อนี้ก็วันศีล คันข้าน้อยตั๋ว ข้าน้อยบ่ตั๋ว ตายแล้วลูกบ่ได้ฮู้จักซ้ำ ลูกก็อยู่พุ้น เมืองบัวลภาพุ้น ไปไสว่าแนวใด ตายอยู่ผู้เดียว คืนมา เขาเลยมากินมาทานเงินน่ะจนเต็มหมด เออ ทานแข่งเลย เมือก็ไปกิน ไป มีแต่นั้นเด้อ สาธุเด้อ เฮาสิเมือส่งพ่อลุงเพิ่นก่อนซั่นน่ะ โอ้ย อยากสนับสนุนลาวผัดบ่มีมาเนาะ บ่มีแนวมาไปหน่อย พอให้ลาวมาเฮ็ดนั่น เฮ็ดจั่งใด๋ เออ ลาวก็บ่มีรถ มีรถมีรางก็ย่านแล้ว เฮาสิ มีราง เก็บเงินไว้ก่อน ไว้สมทบตื่มก่อน เผื่อมันได้อย่างอื่นตื่มมาก็จั่งว่ากัน ค่อยเฮ็ดไป พิจารณาเบิ่งก่อนพี่น้องเอ้ย เพราะว่าเงินเฮาก็ยังบ่ทันเพียงทันพอหั้นนะ ว่าซั่นซะ เกือบไปหาอยู่หากินมาได้ ยังบ่ได้กินซ้ำ มันเมื่อย บ่ได้เฮ็ดกิน เมื่อยนี่ก็เอา ไป มีแต่มันมืดแล้ว บอลลี่ก็ขอตัวจบคลิปก่อน สิมาส่ง ชื่อไม้ ฮะ ขออภัย เอา แต่ว่าสิเอาของมาดู เอา ก็มันแม่ตู้บ่ได้ไปซื้อบ่ซะ เอาเงินให้มื้อวาน เอา มันก็บ่พอแหละ ซื้อมาแล้ว เจ้าซื้อมาจักโล สิซื้อมาอัน 5 โล อ๋อ ไปเสียคนตายหั่นแหน่ เบิดเงินน่ะ เสียคนตายก็ห้าศพก็ 100,000 ฮะ ห้าศพพุ้น ห้าศพ อันนี้แฮงเจ็บเด้อ อยู่คู่มื้อ มีเสียทะม่วงก็มา บ่ อยู่ในนี้ โอ้ย โอ้ย เทื่อละแสนละแสน สองแสน แสนหนึ่งแล้วก็เหลือ 50,000 ได้จ้ะ พอมื้อวานนี่บอลลี่ว่าสิซื้อข้าวมาให้ลาว แต่ว่าเอาเงินไปซื้อก่อนเด้อ เอาเงินให้ 150,000 นะ ได้ 5 โลบ่ ได้ 5 โล เออ กินก่อน กินก่อน มาก่อนแล้วมื้อหน้าพุ้นแล้ว คันนั้นน่ะ เฮาสิซื้อมา โดย บ่เป็นหยังนะ ถ้าคนบ่ตายก็สิว่าสิซื้อ 100,000 ถ้าคนตาย โอ้ย ตายดุก็ได้เนาะ เท่านี้แหละ บ้านหนองผือนี่อีหลีได้ ประตูก็คือกันบ่ ข้อยบ่เสียดอก บ่มีเงินเสีย บ่ได้เข้า อันใด แต่เก่าก็เสีย เออ มันบ่ไหวบัดนี้ มันหลายโพด เอาว่าบ่ได้ก็บ่เอาแหละ เห็นได้เงินสี่ห้าสิบมาบ่ไปเบิดเลย ไปซั่น อยู่ดีมีแฮงพี่น้อง เดี๋ยวจั่งว่ากัน มันมืดแล้ว สิมาส่งพ่อตู้ลาวก่อนเนาะ ถ้ามีรถถีบให้ลาวนี่ได้ มีรถถีบ มีกบ กบใหม่ พอได้อยู่ กบจะโตเท่าใดกบก็ได้ เดี๋ยวจั่งว่ากัน เอ้า ไปอยู่ดีมีแฮง โอ้ แพงแล้ว ตัว 3-4 พัน เออ โดย โดย